วันนี้เวลา 10 โมง 10 โมง มาแอ่วหลวงนะ มาแอ่วเมืองสิงห์ อันนี้ตางไปหลวงน้ำทา ตางก็ช่างไม่ ออกเมืองแล้วเนี่ย ออกเมือง เมืองสิงห์อะ เมืองหลวงน้ำทา ออกเมือง เมืองตังนามันที่มีป่ายของ กาในทางไอ้นั่น ที่ไปทางไหนเขาไป ตางยังเป็นคนบุกคน โอ้ ไป ไป ซื้อไปก่อน ซื้อ อันนี้เมืองสิงห์ หลวงน้ำทาเมืองสิงห์ การของเขา น้ำซ้อ อ๋อ บ้านน้ำซ้อ มาถึงบ้านน้ำซ้อ บ้านน้ำซ้อ เศรษฐกิจ มาคนเดียวลูก เอา อย่าเอาภาพเมืองลาวเลย มาหาซื้อเบียร์สักลัง อันนี้เป็นตางในเวียง ตางเลียบเวียง อันนี้ตางเขาเห็นลีนะ ตางเมืองสิงห์ โอ้ เข้มแท้ เฮือนก็งามนะ นี่วัดสิงห์ เออ นี่ละ นี่วัด อ๋อ นี่วัดเชียงแลนะ โอ้ วัดนี้งามเหลือเกินนะ วัดเชียงแล นี่วัดเชียงแล วัดเชียงแล สาธุ สาธุ วัดเชียงแลงาม เรียกเอาจอมซอยในเมือง นี่เปิ้นขายครอบขายโคในกาดเชียงแล บ้านเชียงแล อันนี้กาด วันนี้เปิ้นเฮ็ดแล้ว แต่บ่มีคนขายแปะไตหั่น ห้ามจอดรถ ห้ามจอดรถ เปิ้นยังมาจอดอยู่ นี่ ภายในนี่เป็นกาด น้ำเจ้ามาแอ่วแล้วนะ คนรวยอยู่หน้าคอมหาเงิน คนตกอยู่กลางกาดหาเงิน เจ้า นี่เฮา เดี๋ยวให้ออกจากเมืองสิงห์แล้วนะ ออกจากเมืองสิงห์ เออ ไปกันหันหานเขา อันนี้ประตูเมืองเมืองสิงห์นะนะ ประตูเมืองเมืองสิงห์ สาธุ สาธุ ประตูเมืองเมืองสิงห์ เดี๋ยวเฮาออกเมืองสิงห์อะ ออกจากเมืองสิงห์นี่ เอามานอนเมืองสิงห์คืนหนึ่ง ออกมาจากเมืองสิงห์ไปเมืองนัง ไปเมืองนัง ไปเมืองล้อม ไปแล้วเชียงลาบ ออกจากเมืองสิงห์แล้วตางก็มันดีอันหนึ่ง ตางมันดุ ตางมันดี ตางก็ดี ตองน้ำมะในเมืองสิงห์ อันนี้เป็นน้ำมะวะ น้ำมะอุ่น น้ำมะเย็น ในเมืองสิงห์มีน้ำมะสอง ในเมืองสิงห์นี่มีน้ำมะสองตี้ จื้อว่าน้ำมะอุ่น น้ำมะนะ แล้วก็มาไหลรวมกัน อันนี้มันไหลรวมกันน่ะ เป็นน้ำมะตี้นี่ละ อันนี้ไหลรวมกันเนี่ยนะ เอามาช่วยมือ โอ้ย น้ำกัดเย็นแต๊ อันนี้วัดเจียงกกเก่านะ อุโบสถเขางามๆ นี่เฮ็ดใหม่นี่ วิหารเขางาม อันวิหารนั่นนี่คือสูง โอ้ เข้มแต๊นี่ วัดเจียงกกเก่า วัดพัฒนา ปี 2011 ถึง 2012 2012 โอ้ นี่อยู่เมืองลาวเนอะ อันนี้เป็นลือสมบัติเนาะ ใต้ลือเนาะ นี่ อ๋อ เฮือนเนาะ โอ้ ปอกข้าวเนาะ ได้กินหวานเด้อ นี่ ถ่ายทัศนคดี โอ้ หอเฮือนนี่งามไปนี่ มีเสียงไคโคก็มี โอ้ เบียร์ลาวนี่ที่ไหนก็มี มีแต่ว่าที่นี่ แป้งเดินที่ปุ่น โอ้ เบียร์ลาว ที่เมืองสิงห์นี่ เบียร์ลาวนี่มีหลายแต่ละ เบียร์ลาวเนี่ย เขยลาวนะ เขยลาวนี่มีหลายแต่ละ